欢迎你收看今天的文茜世界周报。最近世界非常多的大事，包括中共十八大正式的结束，习近平、李克强正式体制接班。另外呢，日本已经宣布解散国会，12月16号，日本将选出新的领导者。这个在礼拜六文茜世界周报的时候，我们已经做出了报道。待会儿在文茜世界财经周报，我们会特别针对中共十八大对于中国所代表的意涵，对于未来整个亚洲经济以及全球经济以及中共未来的发展方向，都为大家做出相关的分析。而欧洲正式宣布进入第二度的衰退，也就是我们所一直声称害怕的二次衰退，但是它衰退的数字没有大家想象中的严重，只是它对全球的经济造成新一波雪上加霜的冲击。美国的财政悬崖还没有结束，但是全美国这个礼拜关心的居然不是财政悬崖，而是美国中情局局长的绯闻。为什么这件事情呢在美国引起这么大的轩然大波？过去呢，谁都知道 CIA 的局长专门掌握总统还有美国政要的绯闻，非常著名的美国前中情局局长 Hoover， 人们甚至说他因为掌握了好几位美国总统的绯闻资料，所以他可以威胁总统，尤其是当时的 JF Kennedy， 肯尼迪总统，因为他太英俊了，而他也太喜欢很多女人。但这次出事情的反而是自己，是中情局的局长。中情局局长名字叫做 David Petraeus， 他现在在全美国跟全世界都太有名了。2011年9月的时候，他正式接任了中情局局长。在这个之前呢，他可是美国全身都挂满各种勋章的四星级的上将。美国国会已经决定正式针对他是否泄密给他的绯闻对象，因为在中情局的任内，他的绯闻对象呢刚好是一位记者，是一位传记的记者。那他里头所查扣的资料里头显示出来，有一些资料是在他到中情局之前，他 这位女性呢就已经掌握的资料，但是有些未必是如此。美国的国会已经决定在16号对这件事情进行听证会，这将是从 Watergate 水门案件、 Iran-Contra Scandal 就是雷根时期的关于卖给尼加拉瓜游击队的丑闻的这个秘密武器的丑闻，尤其是克林顿绯闻的丑闻之后，另外一个国会尤其是调查绯闻里头令人匪夷所思的是，这次调查的对象是过去专门在调查别人的 CIA 局局长。四星上将，美国军队最高军衔，全美39位四星上将，短短一周2位灰头土脸，不费一枪一弹，却只靠2个女人一台戏。轰动全美的源头，美国中央情报局 CIA 局长佩卓斯、外遇传记女作家布罗德威尔，两人恋情开始于去年11月，也就是佩卓斯宣誓入主 CIA 的2个月后。I will do my utmost to serve. 权力的开始，欲望的蔓延。情报投资和美女作家出双入对，两人甚至共用同一个 Gmail 私人账户。今年1月，布罗德威尔在全美宣传新书《All In》，写的就是佩卓斯在 CIA 前担任美军驻阿富汗最高指挥官的时光。I had been working on this project as my dissertation, and when he went to Afghanistan in the summer of 2010.I decided to turn it into a book. You're a runner, and he, to get to know him, he wanted to run with you. So you ran together. This is a typical mechanism he uses to get to know young people. He's done it throughout his life. So it was an opportunity for me to interview him on a run, and I think it was, I thought I'd test him, but he was going to test me, and it ended up being kind of a test for both of us. 没人看出的高调晒恩爱，却隐藏美国情报的漏洞。布罗德威尔10月在丹佛大学演讲时，无意中惊爆重大机密。美国驻利比亚大使馆在今年9月遭袭原因。CIA annex had actually had taken a couple of Libyan militia members prisoner, and they think that the attack on the consulate was an effort to try to get these prisoners back. 重大机密，一位作家却掌握的比国会还清楚，两人关系不免被猜疑。不止如此，欲望之蔓延又快又猛。今年5月，另一名已婚女子凯莉也和佩卓斯扯上关系。凯莉向联邦调查局 FBI 寻求保护，曝光的电话录音中姿态强悍。I'm on the honorary consul general, so
So I have inviolability, so they should not be able to cross my property. I don't know if you want to get diplomatic protection involved as well, but now because that's against the law to cross my property, because it's now it's inviolable. All right, no problem. I'll let the officer know. Thank you.凯莉投诉她被传记作家布洛德威尔以 email 骚扰。据调查，布洛德威尔在 email 中恐吓凯莉滚开，离我的男人远一点。FBI 越查越头痛，因为长袖善舞的社交名媛凯莉一下子和三位男人关系复杂。凯莉不只使佩卓斯婚外情曝光，又和接替佩卓斯出任阿富汗美军统帅的艾伦往来频繁。President was very clear at West Point.尽管艾伦撇清说凯莉只是无聊的社交名媛，两人来往 email 却高达30000封，内容也调情不断。艾伦称凯莉甜心，最后一位 FBI 探员也寄了自己的半身裸照给凯莉。后来被 FBI 解除调查此案件之后，一怒之下 FBI 探员向国会议员爆料。至此，一起眼花缭乱的外遇丑闻千丝万缕越滚越大。情报头子和美艳传记作家布伦，女人的敏感引爆40岁的医师娘恐吓37岁的医师娘，光鲜亮丽的花蝴蝶不但扯入 FBI 干员，扯入战绩彪炳的四星将军。匪夷所思的是，远在阿富汗前线的佩卓斯和艾伦，甚至双双为凯莉双胞胎妹妹娜塔莉的离婚官司中具名捍卫娜塔莉。We hosted them and the Kelly family for Christmas dinner this past year. In each case, we've seen a very loving relationship. 女人的嫉妒，火上加油，男人的情欲，但一台戏，国家最高领导人浑然不知。FBI 调查数月后，在11月6号美国大选投票日，才通知国家情报局局长克拉珀。克拉珀隔天紧急通知白。直至上周四，佩卓斯向奥巴马坦诚婚外情，辞去 CIA 局长。白宫则力挺艾伦目前驻阿富汗联军指挥官一职，但暂缓提名他任北约欧洲盟军最高统帅。He has faith in General Allen, believes he's doing and has done an excellent job. I am puzzled by much of what has occurred in the FBI. From early on in his career, all the way up to 4 stars and commanding Afghanistan, he is somebody who has never made a wrong step. And perhaps General Petraeus's friend had access to some classified information. Complicated, involving the FBI, CIA, Pentagon, the White House, and Congress.美国国会16号将针对美军驻利比亚领事馆遇袭事件举行听证会，也将对前 CIA 局长佩卓斯突然下台一案进行国会调查。这是继1972年国会调查水门事件，甚至发动弹劾史尼克森下台，以及1998年国会调查克林顿性丑闻案后最具争议性的调查案。尤其过去 CIA 据说常碰巧窃听美国总统的感情事，这次白宫究竟何时才获悉 FBI 的调查？而 CIA 与 FBI 的长年角力更敲响美国情报秩序警钟。英雄倒下，倒下的不只是37年的硬汉婚姻。